হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রবিবারে দিনগত রাইত সুবে সাদিকর লগে, মানে রাতির অন্ধকার শেষ অর, সুবে সাদিকর বাদে যত সময় যায় ফর্সা অয়, খালি ফর্সা অয়, আলো বাড়ে। ই টাইমে নবীজি জনম অওয়ার, জনম অওয়ার ইশারা অইলো কে নবীজির যত সময় যাইবো দুনিয়াত হেদায়েতর আলো বাড়বো। ফজরর সময় মা আমিনার পেটো তনে, ইয়া আল্লাহ, মা আমিনা বড় চিন্তাত, প্রথম ডেলিভারি, আর স্বামীও নাই, মাইও নাই, ভাইও নাই, জামাইও নাই, কারে কইতা? প্রথম ডেলিভার, যদিও শরীলর মাঝে কুনু মান্দেগি, দুর্বলতা কুনু কিছু নাই, বমি টমি নাই, কিন্তু এর বাদেও তো প্রথম ডেলিভারি। সুবহানাল্লাহ। ডেলিভারির কিছু আগে বুলে দুই বেটিন আইছইন, অলা ঝকঝকা কাপড় লইয়া ফিন্ন, হে ঝলমলা চেহারাওয়ালা। আইয়া আমিনায় আর পরিচয় জিগানি লাগের না, তারা পরিচয় দিলাইরা। কইন, "يا آمنة أنا مريم ابنة عمران، هذه آسية امرأة فرعون، أتيناك لنبشرك، لا تخافي ولا تحزني، إنك قد حملت بسيد هذه الأمة." মরিয়মে মাতিরা কইন, মরিয়মে কইন, "ও আমিনা, আমরার পরিচিত অইলো, আমি মরিয়ম আর এইন আসিয়া, আমরা দুইজন জন্নত তনে আইছি।" চিটাগাং তনে নি, কুমিল্লা তনে নি, উসমানী মেডিকেল তনে নি? কইন, "আমরা আইছি, أتيناك من الجنة, জন্নত থাকি আইছি। তুমারে সুখবর শুনাইবার লাগি আর সান্ত্বনা দিবার লাগি। চিন্তা করিও না, তুমার পেটো সৃষ্টি জগতর সেরা মোহাম্মদ মোস্তফা।" ইখান হুনিয়া তারার মুখেদি চাইরা আর তারার কথা কান দিয়া হুনরা, আর নবীজি দুনিয়াত ডেলিভারি অইগেছে। আইছইন অলা সইদার হালতো, ডাইন আত দিয়া মাটিত ভর দিছইন আর বাম আত দি লজ্জাস্থান ঘুরিছইন, আর কল্লা খাড়া করিয়া কইন, "الله أكبر كبيرا।" কয়দিন বাদে জবান খুলছে না, মুয়াররিখিনে লেখিরা অউ লগে লগে মাথা খাড়া করিয়া কইন, "الله أكبر كبيرا।" সুবে সাদিকর সময় তো, এবো অন্ধকার রইছে, এবো অন্ধকার রইছে। শেষ রাইত জুনাক নাই, রবিউল আউয়ালর 9 তারিখ বা 12 তারিখ, শেষ রাইত অন্ধকার, জুনাক নাই। তান দাদা আব্দুল মুত্তালিবে খুদার ঘর তোয়াফ করিরা, হুনইন যে কাবা ঘরে আওয়াজ দের, "ولد المصطفى المختار الذي تهلك بيده الكفار، يكسر الأصنام ويأمر بعبادة الملك العلام।" জগৎবাসী, সিগনাল পড়ি গেছে, জগৎবাসী সাবধান, মোহাম্মদ মোস্তফা নবীর জনম হয়ে গেছে। আর বুত পূজা চলবে না, কাফিরি থাকবে না, এক আল্লাহর ইবাদত চালু হবে। أشهد أن لا إله إلا الله। অগণিত মসজিদ অকলো পৃথিবীর বুকুর উপরে মাকিত কওয়া অইতে আছে, أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله। আমরার সম্পদ কিতা? কলিমা নানি? আমরার সম্পদ কিতা? ومن توفيته منا فتوفه على الإيمان، توفني مسلما وألحقني বিস। আমরার সম্পদ কিতা? কলিমা লা ইলাহা ইল্লাল্লাহ। আল্লাহর ওলি তশরিফ আনবা, আমরা বয়ানর অপেক্ষায়। আর এখনো বুজুর্গ অকল আছইন, বয়ান ফরমাইবা। আপনারা তশরিফ আনছইন, আলহামদুলিল্লাহ। আমরার তো এলাকা মেঘর দেশ, তুফানর দেশ, জুক ফুক, বার্ষাকাল, ফেক পানি, এর মাঝে আপনারা যে ই মোবারক মহফিল তৈয়ার করছইন, আলহামদুলিল্লাহ। আল্লাহ তাআলায় আপনারারে জাযায়ে খয়ের দেউক্কা। ই টাইমে মহফিলর উছিলায় ইখানো আইয়া বইতাম পারলাম, আলহামদুলিল্লাহ। অনো কাগজর টুকরা লেখা দেখছি, আগে দিছইন মসজিদর দুতালার কাজ চলের, দুতালা, দুতালা, তিতালা, সারা হাফতা থাকে তালা মারা, সারা হাফতা তালা, তার নামও দুতালা, তিতালা, দুতালা, বেজার অইন না যেন আমার কথায়, দুতালা, তিতালা, অত রঙ্গাইয়া সঙ্গাইয়া মসজিদ বানাইয়া, ই সারা হাফতা যায়, এক সফ, আধা সফ, দেড় সফ, পৌনে দুই সফ। ইখানে, ইখানে, এখানে রে বাবা অকল, আগে তো মসজিদো আইতা লেফটন জ্বালাইয়া, কারেন্ট আছিল না, ফ্যান আছিল না, অত আরামর জিনিস। এখন কারেন্ট আইছে, ফ্যান ব্যবহার করা অইছে, রাস্তাঘাটও ফেক আছিল, এখন রাস্তাঘাট পিচ অইছে, আলহামদুলিল্লাহ। এর বাদে মসজিদো আইয়া জমাতে নামাজ নাই, ই পয়সা ইগুইন দিয়া দুতলা তিতলা বানাইয়া বুকুর উপরে বুঝা বানাইয়া লাভ কিতা? পয়সাও দিতাম, আর পাঁচ ওয়াক্ত মসজিদো আইয়া জমাতে জুম্মার দিন যেভাবে, জুম্মার দিনও তো আমরা আই, ইতা জুম্মার কুনু কদর নাই, ইতা খুতবার আজানর থুড়া আগে আইয়ার, না খুতবার আজানর বাদে আইয়ার, না খুতবা শেষ অওয়ার বাদে আইয়ার। কাবলিল জুমা সুন্নতও নাই, বাদাল জুমা সুন্নতও নাই। ফরজর সালাম ফিরানির বাদে ইমাম সাবে ঠাস ঠাসাইয়া স্যান্ডেল ছাড়িরা, আগর সুন্নতও নাই, বাদর সুন্নতও নাই। ই স্যান্ডেল ছাড়ায় বুঝা যায় ফ্লাইট বনে মিস অই যার, না লেট্রিনে ধরছে মসজিদ নষ্ট করি দিবো, না তার কুনু আত্মীয়র মাঝে কেউরর ডেলিভারির বেদনা না কিতা, দৌড় শুরু করছে। কজনে সুন্নত পড়ি, কজনে সুন্নত পড়ি। মসজিদো পয়সা দিতাম, মসজিদো পয়সা দিতাম, হালাল মাল থাকি দিতাম, হালাল মাল থাকি দিতাম। মসজিদ পাক না নাপাক? পবিত্র মসজিদ, পবিত্র মসজিদ। সারা দুনিয়ার মসজিদ অকল কাবা শরীফর অংশ। یہی مسجد، یہی کعبہ، یہی گلزار جنت ہے، چلے آؤ مسلمانو، یہی تخت محمد ہے۔ ইতা বেহেশতর বাগান অইলো গিয়া মসজিদ অকল। হারাম মাল পাক না নাপাক? নাপাক। হারাম মাল পাক না নাপাক? নাপাক। মসজিদ পাক না নাপাক? পাক। তে পাক ঘরো নাপাক মাল লাগাইতাম না, হালাল মাল থাকি দিবার চেষ্টা করতাম। আপনারা, আমি ইনো কিতা কইতাম, দুতলা অইতো, রডর হিসাব করউক্কা কত মন লাগে, সিমেন্টর হিসাব করউক্কা কত ব্যাগ লাগে, পাত্থরর হিসাব করউক্কা কত ফুট লাগে, বালুর হিসাব করউক্কা কত ফুট লাগে, একজনে বা দুইজনে মিলিয়া ইগুলা দিবার ব্যবস্থা করউক্কা। ইনো আর আপনারা একবার বিসমিল্লা করি পকেটো আত দিলাউক্কা, 5 টেকা, 10 টেকা, 100 টেকা, পারতে 5000, 10,000, 2000, যেইন যেলা পারো, তে আপনারা একবার বিসমিল্লা করি 1-2 মিনিটে একজন দুইজন তালবা উঠো, আর অনো খুজ পাতাও। আর আপনারা মসজিদর কাম অইতো, মসজিদ কার ঘর? মসজিদ কার ঘর? আল্লার ঘর। আমরা কার? আল্লার। মসজিদ কার ঘর? আল্লার ঘর। আমরা কার? আল্লার। মাল কে দিছইন? আল্লায় দিছইন। আল্লার মাল আল্লার ঘরো তৌফিক অনুযায়ী দিয়া যাইবায়। 5 টেকা, 10 টেকা, 100 টেকা, 500 টেকা, 5000, পারো যদি তে 1 টন রড দিও, 1 ton, 1 ton rod দিও, 100 bag cement দিও। পারো যদি কেউ কইও, সিমেন্টর কেউরর গেছে খুজইন না জানি, যা সিমেন্ট লাগে হিসাব দেউক্কা, আমি দিয়া দিমু। এই ইলা মালদার ভাই, দিলদার ভাই, আপনে সারা সিমেন্ট দিয়া দেও, একজনে সারা পাত্থর দিয়া দেও। এখন তো পাত্থরর কারণে মুসিবত আছে, যে সময় খুলা অইবো, সুযোগ অইবো, সেই সময় দিবায়। একজনে বালু দিয়া দেও, বালুর কালেকশনও তো বন্ধ, যে সময় খুলবো অউ সময় দিবায়। সিমেন্টও যে সময় কাজ চলবো দিবায়। একজনে সিমেন্ট গছিলাও, একজনে পাত্থর গছিলাও, একজনে বালু গছিলাও, একজনে রড গছিলাও। ইতা মসজিদর চান্দা। হজরত হাফিজ সাব দামাত বারাকাতুহুম 1000 টেকা দিছইন। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আল্লাহ হায়াতো বরকত দেও। আল্লাহ আমরারে তান ফুয়ুজাত নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। কুনু মাইয়ে পারো যদিন, তে এক মাল গছিলাইও, 100 ব্যাগ সিমেন্ট দিলাইও, 1 তুলা সোনা তো 1,71,000 টেকা, 300 ব্যাগ থাকি বেশ অইবো। 1 তুলা সোনায় 300 ব্যাগ থাকি বেশি পাওয়া যাইবো। 510 করি অইলে 3 55 অয়, 300 ব্যাগে আপনার 1,65,000 অয়, 1,71,700 টেকা 1 তুলা সোনার দাম। কুনু মাইয়ে পারো যদিন, আপনার মার সোনা আছে, আপনার মার সোনা আছে, কুনু ভাই অকলে পারতে মার সোনাও নাইন, অউ মসজিদর কামো লাগাইলাইও, বেচিয়া নিজর আতে মাল কিনিয়া সিমেন্ট বা রড আপনে মসজিদো দিলাইও। ইট কয় হাজার লাগে, এক ভাইয়ে ইট দিলাইও। আল্লাহ সবরে তৌফিক দেও, আমরারে নেক আমল নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। বড় মুসিবত অইগেছেগি ভাই, আমরা তো কেউ তো জুম্মার মুসলমান, জুম্মার নমাজ পড়ি, সারা হাফতাত নমাজ নাই। কেউ তো আপনার রোজা মাইয়া মুসলমান, রোজা মাসো নমাজ পড়ি, আর কেউ আর পড়ি না। এক গুরায় রোজা মাসও পড়ইন না, ইদর দিনর মুসলমান, খালি ইদর নমাজ পড়ে। ইদর দিনর মুসলমান, রোজা মাইয়া মুসলমান, শুক্কুরবারি মুসলমান। শুক্কুরবারে পড়ে, সারা হাফতা পড়ে না, রোজা মাসও পড়ে, 11 মাস পড়ে না, ইদর দিন পড়ে। কেউ শবে বরাতর মুসলমান, শবে বরাতো সারা রাইত মসজিদো খালি কান্দে। কেউ তো আপনার শবে কদরর মুসলমান। ইলা না, 12 মাইয়া মুসলমান অইতাম, সারা জীবনর নমাজি অইতাম। আল্লাহ আমরারে তৌফিক দেও। বিসমিল্লাহির রহমান।